พี่น้อง 25 26 ตุลาคม 2568 นี้ แอน อรดี จัดคอนเสิร์ตให้ตัวเองเป็นครั้งแรก กับคอนเสิร์ต 15 ปี แอน อรดี 15 ปี แอน อรดี Journey of หมอลำ Princess บนเส้นทางของเจ้าหญิงหมอลำ ราชินีหมอลำ พี่น้องเอ๋ย อู้ ลาวเป็นหมอลำมา 15 ปีแล้วเนาะ อู้ จัดอย่างยิ่งใหญ่อลังการอยู่กรุงเทพฯ กรุงไทยพุ้น เดิมอยู่เดอะมอลล์บางกะปิ พะนะ เขาเจ้าว่า ข้อยก็บ่เคยไปจักเทื่อดอกพี่น้องเอ๋ย มื้อคอนเสิร์ตแอน อรดีนั่น ก็สิมีโตศักดิ์สิทธิ์ โบว์ เมลดา แล้วก็ ผอ. แตงโม เซฟเวอร์ แล้วก็พระเอกในดวงใจ บอย ศิริชัยก็ไปนะ พระเอกตัวจริงก็ไปนะ บอย ศิริชัย พี่น้องเอ๋ย แล้วก็มีน้องเพชรน้องพลอย มีการแสดงที่หลากหลาย นอกจากจะเป็นคอนเสิร์ตแล้ว ก็จะมีสตอรี่ด้วยนะ ไปเบิ่งว่าเขาสิเฮ็ดสตอรี่เรื่องใดสู่ฟังพี่น้องเอ๋ย แล้วก็มีการแสดงของน้องๆ โรงเรียนชื่อดังพี่น้องเอ๋ย บ่ว่าสิเป็นโรงเรียนปักธงชัยประชานิรมิต โรงเรียนโยธินบูรณะ โรงเรียนปฐมวิทยาลัย โรงเรียนร่มเกล้าพิทยาคม ซึ่งเคยมาออกรายการดังๆ ทั้งนั้นเลย พี่น้องเอ๋ย มีแต่ระดับต้นๆ ของประเทศมาต่อไป คอนเสิร์ตของน้องๆ สี่โรงเรียนเนี่ยบ่แม่นธรรมดาของข้อย จะได้พบกันในการคอนเสิร์ตของ 15 ปี แอน อรดี ที่เดอะมอลล์บางกะปิ เปิดขายบัตรขายตั๋วเรียบร้อยแล้วเนี่ย มันวันที่ 25 26 เนี่ย ตุลาคมเนี่ย พี่น้อง มื้อนี้ล่ะ มื้อนี้ ข้อยมาเว้าซ่าแหน่จักหน่อยพี่น้องเอ๋ย เติบโตจากดราม่า สง่างามบนเวทีหมอลำ แอน อรดี 15 ปี แอน อรดี ทุ่มเทมากอย่างจังเลยพี่น้องเอ๋ย เริ่มขายบัตรขายตั๋วแล้ว ขายอยู่หน้าฮอลล์ตอนนี้นะพี่น้องเอ๋ย มีบัตรราคา 1,700 มีราคา 1,000 โอ้ย เอฟซีเขาเจ้าแตกโคบๆ บ่ต้องเป็นห่วง ปุ้น เขาไปแสดงอยู่กรุงเทพฯ กรุงไทย นอกจากนั้น ใหม่ พัชรี ลาวว่า มีเซอร์ไพรส์แน่นอน อิอิ พะนะว่า มีเซอร์ไพรส์แน่นอน อิอิ บ่แม่นใหม่ พัชรี สิโผล่ไปติ เขาเจ้าเป็นเอื้อยเป็นน้องกันเนาะ เขาเจ้าฮักแพงแบ่งปันกันเนาะ พี่น้องเอ๋ย โอ้ย ต้องมีอะไรเซอร์ไพรส์แน่นอน ข้อยว่าใหม่ พัชรี ต้องไปโผล่กลางรายการแน่นอน พี่น้องเอ๋ย บ่แม่นตื่นเต้นแต่แอนเด้ บอยก็ตื่นเต้น ยิ่งใกล้วันยิ่งตื่นเต้นครับ ว่าซั่น สามีที่รักน่ะพี่น้องเอ๋ย สามีแห่งชาติน่ะ ยิ่งใกล้มื้อยิ่งตื่นเต้น พะนะว่านั่น เดอะมอลล์บางกะปิ พะนะว่า บัดนี้เพิ่นก็เว้ากันเด้ สองผัวเมียน่ะ แอนบอกว่าสู้มากเพื่อคอนเสิร์ตของตัวเอง บอยก็เลยว่าเคียงข้างเสมอนะ ไปด้วยกัน ถ้าเหนื่อยก็ให้มันเหนื่อยด้วยกัน ยิ้มก็ให้มันยิ้มด้วยกัน พะนะว่านะ เป็นความสุขของเพิ่นเนาะ เอฟซีเพิ่นก็เชียร์เป็นตาหน่ายเด้ คอนเสิร์ต 15 ปี แอน อรดี จัดเป็นครั้งแรก พะนะว่า มาฟังแอน อรดี เว้าจักหน่อยพี่น้อง นับถอยหลังอีกไม่กี่ชั่วโมงแล้วนะคะ อย่าลืมมาให้กำลังใจสำหรับคอนเสิร์ตครั้งแรกในชีวิตของแอน อรดีด้วยค่ะ 25 26 ตุลาคม อย่าลืมให้กำลังใจกันเยอะๆ นะคะ อย่าลืมไปให้กำลังใจน้องแอนกันหลายๆ เด้อ ผู้ใดอยู่มอกรุงเทพฯ กรุงไทยน่ะพี่น้องเอ๋ย เป็นคอนเสิร์ตของครั้งแรกของแอน อรดี 25 26 ตุลาคม 15 ปี คอนเสิร์ต 15 ปี แอน อรดี ก็ขอให้ปังๆ ขอให้ดังๆ ขอให้เฮง ขอให้มันหมาน ขอให้มีความสุขเด้อ เทิงพระเอกบอย เทิงนางเอกแอน อรดี ราชินีหมอลำ พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ